알람 끄고 다시 자면 뇌가 멍해지는 이유. 5분만 더. 이게 당신 하루를 망칩니다. 5분 더 자고 일어나도 왜 더 피곤하고 멍할까요? 그건 바로 수면 관성 때문입니다. 우리 몸은 잠에서 깨기 위해 코르티솔이라는 각성 호르몬을 분비하는데요. 알람을 끄고 다시 잠들면 이 시스템이 완전히 엉망이 돼요. 마치 컴퓨터를 켰다가 제대로 켜지기도 전에 강제 종료시키는 것과 같아요. 하루 종일 뇌가 버벅거리는 겁니다. 최고의 아침을 맞는 법 간단합니다. 알람이 울리면 속으로 셈만 세고 벌떡 일어나세요. 그 3초가 당신의 하루 컨디션을 결정합니다. 5분의 유혹. 이제 속지 마세요. 구독, 좋아요.